ওটা হলো চাতলাপুর immigration police checkpost, ওদিকে হলো ইন্ডিয়ার চেকপোস্ট। সুন্দর একটা গম্বুজ দেখা যায় মিনারা মসজিদর, এটা অনেক দূর থেকে দেখা যায়। এটা খুব আমতলা ঐতিহ্যবাহী বাজার একটা মসজিদ। তারার বাজারো একটা গুণগান হইলো, তারার নামাজের সময় সবে শাটার ফালাইয়া নামাজো যাইন গিয়া, ওই জিনিসটা খুব বেশি ভালো লাগে। এদিকে সবে ভাই, সব ধরনের খেত ফসল ফলাদি ফলাইন, আর প্রত্যেক ঘরে ঘরে আপনি বিদেশি পাইবা নমুজার। তারার যে উন্নয়ন আর উন্নত হইতো না, প্রত্যেক ঘরে ঘরে বিদেশি। ও Portugal, France, America, নাইলে লন্ডন, নাইলে একবারে না হইলেও মিডল ইস্ট একজন নাইলে একজন থাকবো, মানে প্রত্যেক ঘরে ঘরে বিদেশি। আর প্রত্যেক ঘরে ঘরে না হইলে একজন হাফিজ পাইবা। তারার এদিকে মানে ইসলামটা ওলা তারা বালা পায়, আর ওলা কায়েম করে। আর নামাজের সময়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to my Dollamasa vlog. আজকে আমরা যাইরাম নমুজা। আমার লগে আমার মায়ার কলিজার টুকরা ভাই। আসসালামু আলাইকুম। ভাই, কিলা লাগের? খুব ভালা লাগের। আপনি ধন্য আমার ব্লগো আইয়া। জি ভাই, বড় ভাই, ধন্য আমি। ইনোর প্লেসটা কিলা ভাই? প্লেসটা আসলে অসাধারণ একটা প্লেস। ঠান্ডা ভাব, গাছ আছে, হালকা রইদ আছে, গরমও লাগের, বাতাসে ঠান্ডাও লাগের। দুই সাইডে দি টিলা আছে, টিলা না পাহাড় কইতাম? পাহাড় হইতাম। পাহাড় কইতাম, আচ্ছা, পাহাড় কইলাম। আর ইনোর সুন্দর কম্বিনেশন সবটা মিলাইয়া। ইতার যে গাছ আর বাতাস, ই গরমর মাঝে ভাই, উতি থাকবার জানে ভাই। উতি থাকবার জানে ভাই। আর যদি মেঘ হইতো হালকা, সেরা আছিল, সেরা। আমরা এখন কোন জায়গাত আছি তুই ভাই? আমরা আছি এখন শমশেরনগর নমুজার মাঝামাঝি। নমুজার মাঝামাঝি। আর শমশেরনগর টু নমুজার রাস্তা ভালা হইছে, এখন ইনকা যারা আইবা সাইকেল লইয়া, অস্থির একটা ফিল পাইবা। কারণ নমুজা চাতলা বর্ডারও যাইতে চাইন কেউ। যাইতে পারবা। ওখানে আমরা কোন জায়গায় যাইমু? আর আমরা যাইমু আমতলা বাজার যাইমু। আমতলা বাজারও যাইমু ইনশাল্লাহ। দেন আমরা জিরো পয়েন্টও যাওয়ার চেষ্টা করবো ইনশাল্লাহ। লগে থাকবা, stay with us. আমরা ড্রাইভার সাব উঠছইন, ড্রাইভিংও যে নতুন ড্রাইভার। দেখছো, আমার লগে আইলে জি বড় ভাই। ভরপুর চলানি যায়। সুযোগ মিলে ভাই। সুযোগ মিলে দাও। ইনশাল্লাহ লগে থাকবা। টুকরা টুকরা করি খুচরা ব্লগ, খুচরা টাইপর ভিডিওগুলা দেখাইমু ইনশাল্লাহ। ইনোর যে ভিউ রাস্তাত, স্পেশালি সিলেটর বাইরে যারা আছইন, এরা দেখিয়া মজা পাইবা। আর সিলেটর আশেপাশে টাউনো যারা থাকইন, এরা দেখিয়া আলাদা ফিল পাইবা। ইনো আমরা একবারে বর্ডার পয়েন্টও যাইমু ইনশাল্লাহ, যদি সময় পাই। আপনারারে ইন্ডিয়ার মানুষ দেখাইমু আমরা। ড্রাইভার সাব এমনে খুবই বালা মানুষ, খুব বালা তাইন। নতুন নতুন নায়, পুরানো। পাওয়া যায় না, আস্তা আমরা গোপালনগরের সিটও বরাদ্দ দিতাম পারি। না, না, আল্লাহ মাফ করতা, গাড়ি তো ইটা কইলে হইতো না। আশা ভরসা হকলতা তোমারও রইছে, মোরও রইছে। ইনশাআল্লাহ। ইনশাআল্লাহ। সুন্দর একটা জায়গা, শরীফপুর যাত্রী ছাউনি। না, দুইটা ব্রিজ আছে, আর দুইটা ব্রিজও মানে এক কথায় সেরা। নমুজার আশেপাশে যারা আছইন, অনো আইন, বিকালে সময় কাটাইন, ছোট ছোট টং দোকানও আছে, এক কথায় এখন অ্যামেজিং একটা প্লেস। যারা এখনো দেখছইন না, একটা ব্রিজ, তারপর রাবার বাগান, পাহাড়র মাঝখানে দি সিপাঙ্গায় রাস্তা, নমুজার বর্ডার, এগুলো লাই ব্রিজ। অনো ভাই, ছবি টবি তুলমু নে। আর অনকায় দি অ্যাকচুয়ালি নমুজা টু কুলাউড়া পর্যন্ত তারা রাস্তা করের, রাস্তাটা খুব বড় করি করের। তো তারার যেহেতু উপজেলা কুলাউড়া, আর কুলাউড়া, তারা অনকায় যাইবা, বহুত বড় করি একটা রাস্তা করা যাতায়াতর লাগি, কারণ শমশেরনগর যাওয়া পাক্কা দৌড় করি যায়, এনকায় একটু কমবো আর কি দৌড়টা, বাইপাস রোড হয়ে যাবে। ও হলো টং দোকান, আমরা চা টা খাই হচ্ছে। এখন আইছি আমরা সম্ভবত ধলাই এটা। আর ইনো বাদ টাত করা ওর, কারণ বন্যার সময় এটা আপনি হুতাই ফালাই দে পানি। জাহাঙ্গীর ভাইর এরিয়াত আইছি। জাহাঙ্গীর ভাই দেখিও, তোমার খুচরা পাইকারি হকলতা দলামাছা করিলিরাম। আর ড্রোন থাকলে পুরা দেখানি গেল না এটার ভিউটা। আর স্পেশালি ও জায়গাত গিয়া যদি কেউ মানে ভিডিও করে না, অর্থাৎ যদি পুরা পানি থাকে, মানে পুরাটা সাগরর লান লাগে। আমার এখন মনে আছে আমি ও কুনাত গিয়া মনে একটা ভিডিও করছিলাম। তো ভাই কিলা লাগের? আসলে ভালা লাগের বিকাল সময়। আর ইলা গুল মুখ, গুল মুখ, সুন্দর দাড়িওয়ালা মানুষ থাকলে এমনি ক্যামেরার ফুটেজ যদি ফাটিয়ে এমনি সরকার হয়ে যাব, সুন্দর হয়ে যাব। আর গালো টুল পরা হাসি, ইটা দেখলে কার না ভালা লাগবো বা। তোমার অত সুন্দর হাসি কেনে রে বা? আহা, এখন আমরা আইছি ওই নমুজা যাওয়ার পথে ধলাই। ধলাই ব্রিজও। এগু কিন্তু বহুত বড়। ওই যেন একজন হুরুতা দেখরা, হুরুতা নি এগু? বিশাল চড়। বুঝাও যার না। দুই সাইডে দি বান্দর কাম চলে, মানে পানির সময় যাতে ছাড়াইয়া লইয়া যাইতে না, এই সাইডের মানুষ খুব ভুক্তভোগী হয়। স্পেশালি ইন্ডিয়ার পানি, তারা আমরারে উপহার করে প্রত্যেক বছর। এখন আমরা ইউসুফ চাচা আওয়ার পরে একটু করা। কন্ট্রোল আইতো পারে। আরে, কিলা কন্ট্রোল দিরা তাইন। ইয়াল্লা, ছাগলে খাইলার রে বা। এই! চাচির কদু খাইলার। খাইস না কদু। চাচিয়ে মারবা বে, বারোই যা। ওই। আমতলা না বটতলা বাজার, বুঝছো নি ভাই, ইয়ো, পিয়াজি বানায় সন্ধ্যার সময়। আমতলা বাজার। আর লগে চানা, তো মজা লাগে। সন্ধ্যা তো আমরা আইমু, খাইয়াই মনে। বাদাম হয় ভাই, নো, সেরা। শমশেরনগর, কমলগঞ্জ, কুলাউড়ার যারা আছইন, আমতলা বাজারো স্পেশালি অউ পিয়াজিটা খাওয়ার লাগি আইবা। আমরা যদি সৌভাগ্য দেখাইমু আমরা তারা। আর যদি সৌভাগ্য হয়, ইনশাআল্লাহ, দলা মশা করি ঢুকাই দিমু চিপা। আমরা ইয়ো দিমু, ফুড রিভিউ দিমু আমরা ব্লগর লগে। হ্যাঁ। সালাম আলাইকুম, আমরা এইমাত্র আমতলা বাজারো ঢুকলাম। আমতলা বাজার না নি এটা? আমতলা বাজার। আমতলা একটাই বাজার, আমতলা বাজার। আমরা ঢুকি গেছি আমতলা বাজার। এখন আমরা উদ্দেশ্য সুন্দর একটা গম্বুজ দেখা যায় মিনারা মসজিদর, যেটা অনেক দূর থাকি দেখা যায়। এটা আমতলা বাজার একটা মসজিদ। ও আছে, এটারও মাদ্রাসা আছে। আর এর পরে আর কোনো বাজার নাই। এর তারার বাজারো একটা গুণগান হইলো, তারার নামাজের সময় সব শাটার ফালাইয়া নামাজো যাইন গি। ওই জিনিসটা খুব বেশি ভালা লাগে। ভালা লাগে, সব দোকানদার নামাজো যাইন গি নামাজের সময়। আর আমরা আইছি, এখন আমরা বর্ডার চেকপোস্টের উদ্দেশ্যে। আমরা চেকপোস্টো যাইমু গিয়া এখন। অনু, ইসরায়েলর ফ্ল্যাগ। ইসরায়েলর ফ্ল্যাগ, রাস্তাটা ভালা লাগছে। যারা পথচারী, যারা আইবা যাইবা, এরা এখানে খানা দিয়া দিয়া যাইবা। আর ওখানে একটা বড় স্কুল আছে, সিনিয়র, আমরা নানার বাড়ি আছে, আমরা বাক্কা আগে বিয়া খাওয়া দিয়েছি রাস্তা বায় দিয়া। আর গাড়িও টার্নিং করলো, ওখানে ইটসলিং হইছে, ও টার্নিং করে গিয়া গাড়ি ওখানে ঘুরিয়ে গেছিল, বাদে বাঁশ উস লাগাইয়া মানুষের বাড়িতে এসে তার বাঁশ উস আনিয়া ঠেলাইয়া ঠেলাইয়া বিয়া খাইয়া গেছি আমরা। আমরা চাচার বাড়ি, বউর বাড়ি। এদিকে সবে ভাই, সব ধরনের খেত ফসল ফলাদি ফলাইন। আর প্রত্যেক ঘরে ঘরে আপনে বিদেশি পাইবা নমুজার। তারার যে উন্নয়ন আর উন্নত হইতো না, প্রত্যেক ঘরে ঘরে বিদেশি। ও Portugal, France, America, নাইলে লন্ডন, নাইলে একবারে না হইলেও মিডল ইস্ট একজন নাইলে একজন থাকবো। মানে প্রত্যেক ঘরে ঘরে বিদেশি। আর প্রত্যেক ঘরে ঘরে নাইলে একজন হাফিজ পাইবা। তারার এদিকে মানে ইসলামটা ওলা তারা বালা পায়, আর ওলা কায়েম করে। আর নমাজের সময় সব দলবদ্ধ হইয়া নমাজো ছুটইন দোকান দোকান লাগাইয়া। আমরা ক্লান্ত হয়ে গেছি। এখন বটতলা বাজার আছে। এখন বটতলা, আগে একটা মিস্টেক হয়েছে, আমরা কইছি যে আমতলা বাজার। না, এগুলো আমতলা বাজার সম্ভবত। আমতলা বাজারের পরে কইছি কোনো বাজার নাই, কিন্তু আছে, বটতলা বাজার আছে। পানি লইছি, লইয়া এখন যে নতুন বাজার হইছে বটতলা বাজার। খাইয়া মজা পাইছে না? 30 টাকা দিয়ে ঠান্ডা মান্ডা খাওয়া থেকে ওটা নিজে বানায় খাওয়া ভালো। ক্ষতিকর। ভাই, আনারস খাই আজকে। আছে নি? সুন্দরে। বাজার আছে যে, এটা খালি খাদি ভাই, আমি খাইছিলাম তো। আচ্ছা। খাইতে গেলে 2 টাকা হচ্ছে। এখন আছি ইন্ডিয়া বাংলাদেশর নাবিত, মানে মাঝখানো। ও হইলো ইন্ডিয়া, ও দেখানি ইন্ডিয়ার মানষে ইনো গোসল টোসল কররা উদলা হইয়া। আর এটা I think school হইব। আর ও অনো চেকপোস্ট, ভাল লাগের। সো ইন্ডিয়ার যদি কেউ দেখিয়া থাকইন আমার ভিডিও, ইন্ডিয়ার আশেপাশে, অবশ্যই জানাইবা। জানাইবা কিতা, আমার পাক্কা ফলোয়ার অকল আছইন, যারা আমারে দেখলেই দলা মশা, দলা মশা কইন, আমার দলা মশা নিয়া খুশ রাখইন। That means আমার ভিডিও দেখইন, কিন্তু কপাল পুড়া অকলে কমেন্ট করতা নায়। এই দুঃখটা কারে কইতা, ওই এখন ব্যক্তি একটা কমেন্ট একটা দিন করতো নায় বেচারা। নিয়মিত খালি কইব চটকার। ওই নু। তারা গঙ্গার গোসল করতা, আয় না কেন? ও হইলো মূল বর্ডার। ও হইলো বর্ডার। ওটা হলো বর্ডার, ওটা হলো বাংলাদেশ, ওটা হলো ইন্ডিয়া। তে গরুর কিতা বাংলাদেশ নি? না, গরু ইন্ডিয়াত আছে। এই গরুটা কিতা? গরু ইন্ডিয়াত আছে, মানে, ওর তো সাদা দাগগুলো হইলো মূল, আর এটা হলো বেড়া, তারার জাগাত বেড়া। তারার, তে মূল পয়েন্ট হইলো ওটা। হ্যাঁ, মানে ওটা হইলো মূল। That means আমরা যে গরু না যাই গেছি, এটা ইন্ডিয়ার। গরু মানে ও সাদাটা পার হইলে। তে কিছু কিছু জায়গা তো তারা ইন্ডিয়ার যারা আছে, তারা তো ওই যে বর্ডার পার হইয়া আই হয় ইন্ডিয়ার এরা। কালকে যাচ্ছি সাদা পাথর ইন্ডিয়ার কিতা তারে। সাদা জাফলং ইটা নিয়ে আইছে। ইটা নিয়ে আইছে, মানে সেরা ইটা আইছে। আগে তো আইতো বাদে। এখন আইলে ওইটাইলে। আরো ভিডিও কররা, আরো কন্টেন্ট ক্রিয়েটর চাচা আইছেন আমরার লগে। ভাই, কিলা লাগে? ভালা লাগে। হ্যাঁ? ভালা লাগে, বিকাল করে মিষ্টি রোদ। ইটা কিতা? তো ভাই, কিতা? মজা খাওয়াইও। তোরা দি মনে। তোরা দিও। আর সামনে যাই আমরা। এখনো মানে ওলা ঘর আছে, হনো চাচার ঘর, হনো চাচার ঘর, মানে আরেক চাচার ঘর। বাপর, আরেক চাচার ঘর। তারা উল্লুলি শুরু করছে। তা ইন্ডিয়াত চলে, বাংলাদেশও না, কেউ বাংলাদেশ ভাববা না। তারার ধর্ম তারা পালন কররা। অন্য আবার ক্রিকেটর মাঠও আছে, ফুটবলর। একবার ইন্ডিয়ার একটা টিম গেছিল, ও সাইড থাকি ফুটবল টিম, শমশেরনগর গোল্ড কাপও। গিয়া সাতটা খাই আইছইন শমশেরনগরর লগে। সাতটা, আসলে ভাই সাতটা। আর মজার বিষয় হইলো, এখনো মানে দুই ভাই, এক ভাই ইন্ডিয়াত অন্য বাড়ি, এক ভাই অন্য বাড়ি। তারা পাসপোর্ট লেনদেন করিয়া অন থেকে অন্য যাওয়া লাগে। আর অনেক সময় আমি, আমার এখনো মনে আছে, 5 বছর, 6 বছর আগে একবার আইছলাম আমরা। মানে চাচা তারার ফ্যামিলি অনো বইয়া তারা গপ করের, তারা সুযোগ দিছলা আর কি বাংলাদেশর এরা। অউ বর্ডার তার কাটাতার পার অইয়া অনো গিয়া। অউ হউ বর্ডারর কাটাতারর ভিতরে হউ ফ্যামিলি আর অউ ফ্যামিলি অনন্তেই তারা গপ করের আর কি। জিনিসটা আলাদা ভালা লাগছে। বিয়াও অয় বাংলাদেশো এমনও আছে, আমরার শমশেরনগর, মানে হউর বাড়ি ইন্ডিয়াত, ইলাখানো প্রচুর আছে, কারণ relative, that's why ভালা লাগছে। রিলেটিভর মাঝে। রিলেটিভর মাঝে বিয়া অই যায়। এটা হইলো চাতলাপুর immigration police checkpost, আর ওদিকে হইলো ইন্ডিয়ার চেকপোস্ট। অনো অলরেডি মানুষও আছইন, I think এরা বাংলাদেশো ঢুকবা। সো অনো পাসপোর্ট শো করিয়া তাইন তাইন ভেরিফিকেশন শেষ করিয়া অমকা আইবা। আর অনো আছি আমরা বিহত। আমরার ব্লগ আজকে অতটুকু পর্যন্ত থাকবো। নমুজা কার কিলা লাগলো পুরা, যদিও আমরা চিনরাম না, জানরাম না, যতটুকু পারছি তুলিয়া ধরছি। আর এখন শর্ট টাইমর মাঝে জানে কইলে দেখবায় রে বাবা, অত তেল মারতাম পারতাম না। ঠিক না বেটি? ঠিক। তো ভাই বিদায় লইলাও। আসসালামু আলাইকুম। আসসালামু আলাইকুম।